ఆకలితో ఉన్న ఓ కుక్క తన యజమానికి షాకిచ్చింది. $4,000 సుమారు రూ. 3,00,000కు పైగా నగదును హాంఫర్ట్ చేసేసింది. పెన్సిల్వేనియాలో క్లేటన్ అనే వ్యక్తి తన ఇంట్లో గోల్డెన్ రకం కుక్కను పెంచుకుంటున్నారు. సెసిల్ అనే ఆ కుక్క ఓ రోజు ఆకలితో ఓ కాంట్రాక్టర్కు ఇవ్వడానికి కవర్లో దాచిన నగదును తినేసింది. అది కక్కిన చిరిగిన నోట్లను ఒక దగ్గరకు చేర్చి చాలా వరకు అతికించారు. $450 మాత్రం రికవరీ చేసుకోలేకపోయారట. ఫ్రీగా చూడడానికి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన